హలో ఫ్రెండ్స్, ఈరోజు మనము ఈ వీడియోలో జూపిటర్ అనే ఒక BLDC ఫ్యాన్ దీని మీద మాత్రం పేరుంది జూపిటర్ అని. ఈ రిమోట్ మీద ఇది రిమోట్ కంట్రోల్తో పనిచేసే ఒక ఫ్యాను. దీని మీద ఎక్కడ కూడా ఆ పేరు కనబడదు. అంటే ఇదేదో అసెంబుల్డే ఆన్లైన్లో కొన్నారంట వాళ్ళు, పనిచేయడం లేదు. దీనికి సర్వీసింగ్ ఏది వాళ్ళకి అవైలబిలిటీ లేదు. దానివల్ల మన దగ్గరకు వచ్చింది ఇది. సో దీన్ని మనము మామూలు ఫ్యాన్ మారే, ఇది సీలింగ్ ఫ్యాన్ మారి. అయితే డిజైన్ మాత్రం బాగుంది, హెవీగా. అంటే డైకాస్ట్ కవర్స్ ఇచ్చాడు. మామూలుగా BLDCకి ప్లాస్టిక్ వస్తుంది ఆటమ్ బర్గ్లో, దీంట్లో అట్లా లేకుండా హెవీగా డైకాస్ట్ మౌల్డెడ్ కేసే ఇచ్చారు. బాటమ్ కానీ టాప్ కానీ. బేరింగ్స్ డబుల్ బార్ బేరింగ్, కాయిలు, దీనిలో మ్యాగ్నెట్స్ ఇక్కడ ప్లేస్ చేస్తుంది. ఈ మ్యాగ్నెట్స్ అన్ని కూడా చుట్టూ అమర్చున్నారు. ఈ కాయిల్ దానికి కనెక్ట్ అయింది. ఇది ఆల్రెడీ మనం ఓపెన్ చేసాము. దీనిలో ఇక్కడ ఈ కంట్రోల్ బోర్డ్ సర్క్యూట్ పనిచేయడం లేదు, దానివల్ల ఈ ఫ్యాను ఫెయిల్ అయింది. దీనిలో ఇక్కడ ఈ కాయిల్ నుంచి 3 వైర్లు ఉన్నాయి ఇక్కడ ఈ కనెక్టర్కి. దీన్ని మనం ఆల్రెడీ ఇప్పే ముందరే ఇక్కడ 1 2 3లు నోట్ చేసుకొని, ఇక్కడ 1 మధ్యలో బ్లాంక్ 3 వైర్లు ఉన్నాయి. దీనికి 3 అనేసి నోట్ చేసుకుని ఓపెన్ చేసుకున్నాము. కారణం ఏమంటే ఈ వైర్లు పొరపాటుగా మారా కూడా మళ్ళీ మనకు ఈ ఫ్యాను కరెక్ట్గా పనిచేయదు. ఇది యాక్చువల్గా DCతోనే పనిచేసే ఒక ఫ్యాన్ ఇది. కాబట్టి ఇక్కడ ఏమవుతుందంటే మనకు smps పవర్ సర్క్యూట్ ఉంటుంది. దీనిలో 23 volts వస్తుంది. ఈ 23 volts రావడానికి ఈ సర్క్యూట్ ఉంటుంది, smps సర్క్యూట్. ఇది కంట్రోల్ సర్క్యూట్ ప్లస్ రిమోట్ ఆపరేషన్కి కావాల్సిన అన్నీ కూడా, స్పీడ్ కంట్రోల్కి అన్నీ కూడా దీనిలో ప్రాసెసర్ ఉంటుంది. దీనిలో మనకి ఏమైందంటే ప్రాబ్లము, హై వోల్టేజ్ వల్ల ఈ కెపాసిటర్స్ 2 బర్స్ట్ అయి ఉన్నాయి. అంటే పైన ఉబ్బున్నాయి, అది మీరు చూడవచ్చు. మామూలుగా కెపాసిటర్ అంటే ఫ్లాట్గా ఉండాలి టాపు, కానీ దీనిలో టాపు ఉబ్బున్నాయి. అంటే ఈ కెపాసిటర్స్ వోల్టేజ్ ఎక్కువైనప్పుడు వీక్ అయిపోయి బర్స్ట్ అవ్వడానికి సిద్ధంగా ఉండింది, కానీ బర్స్ట్ అవ్వలేదు. ఇది 1035 volts రేటింగు. యాక్చువల్గా ఈ బోర్డు పనిచేసేది మనకు 24 voltsలో పనిచేస్తుంది, కానీ దానికి 35 volts వేశారు. అట్లా కూడా మనకి ఇన్పుట్ వోల్టేజ్ పెరిగినప్పుడు ఇక్కడ ఇవి ఫెయిల్ అవ్వడానికి అవకాశం ఉంటుంది. ఇంకోటి, సీలింగ్ ఫ్యాన్ అనేది మనకు కంటిన్యూగా ఆపరేట్ అవుతూనే ఉంటుంది త్రూ అవుట్ ది డే. ఆల్మోస్ట్ ఏదో 1-2 గంటలు మాత్రమే మనం ఆపుతాము. కాబట్టి ఇటువంటి సెన్సిటివ్గా ఉండే ఈ పార్ట్స్ పోతాయి. దీంట్లో ఇక్కడ ఏం చేశారంటే, ఇక్కడ 2 కెపాసిటర్లు అంటే 1000 ఇక్కడ ఫిక్స్ చేసి ఉండింది. అంటే 2000 లెక్క. ఇది అవుట్పుట్లోనే ఉంది, ఇది DCకి. కాబట్టి దీనికి ప్యారలల్గానే ఇచ్చున్నారు. కాబట్టి మనం ఏం చేద్దామంటే, ఈ 1000 2 వేసే బదులు ఒకటి 2235 volts ఇది వేస్తే సరిపోతుంది. దీన్ని అక్కడ యాడ్ చేద్దాం మనం. ఇది ఒక ప్లేస్లో మనం వేసి, ఇది హైట్ ఎక్కువ ఉంది కాబట్టి దానికన్నా ఏం చేయాలంటే, దీన్ని బెండ్ చేసి, ఇక్కడ స్పేస్ ఉంది మనకి కాబట్టి బెండ్ చేసి ఇటు పడుకోబెట్టేసా కూడా సరిపోతుంది. ఇది మనం ఇప్పుడు ఈ కెపాసిటర్ని వేసేసి దీన్ని ఒకసారి టెస్ట్ చేద్దాము. జనరల్గా ఈ బోర్డ్స్ కంపెనీ వాళ్ళే రీప్లేస్ చేస్తూ ఉంటారు, వాళ్ళే వచ్చి మనం కంప్లైంట్ ఇచ్చినప్పుడు ఆన్లైన్లో. కానీ ఈ కంపెనీకి ఏది సర్వీసింగ్ ఫెసిలిటీ లేదు కాబట్టి ఇది మా దగ్గరకు వచ్చింది. సో దీన్ని ఒకసారి మనము ఈ కెపాసిటర్ వేసి టెస్ట్ చేద్దాము. ఈ బోర్డు కూడా బయటికి తీయాలి అంటే మనకి బేరింగ్ కూడా అడ్డం ఉంది. ఈ బేరింగ్ తీయడం అనేది కూడా కొంచెం కష్టమే. దీనిలో ఈ బేరింగ్ తీయాలంటే మళ్ళీ ఈ బేరింగ్ పుల్లర్ని బయట వేసి లాగి అవన్నీ మళ్ళీ సెట్ చేయాల్సి ఉంటుంది. అప్పటిదాకా ఈ బోర్డు కూడా మనం తీయలేము. కాకపోతే నేనేం చేశానంటే, ఇట్లే ట్రై చేశాను. కొద్దిగా లిఫ్ట్ చేసుకొని, ఇక్కడ యాక్చువల్గా స్క్రూలు ఉండింది 2, ఆ 2 స్క్రూలు తీసేసి ఇట్లే లిఫ్ట్ చేసుకొని సాల్వింగ్ చేశాను. కొద్దిగా గ్యాప్ ఉంది కాబట్టి. ఇప్పుడు మనం ఏం చేద్దామంటే, ఈ పక్క మైనస్, ఇక్కడ ప్లస్. సో దానికి తగ్గట్టు ఈ కెపాసిటర్ బెండ్ చేసుకొని అక్కడ ఫిక్స్ చేస్తాము. సో ఇట్లా బెండ్ చేసుకొని
పడుకోబెట్టామంటే సరిపోతుంది. మైనస్ ప్లస్. సో ఇక్కడ ప్లేస్ ఉంది కాబట్టి మనం పడుకోబెట్టి ఫిక్స్ చేసేయచ్చు, అది లోపలికే ఉంది కాబట్టి. సో ఇట్లా మనం రివర్స్ చేసుకొని ఒకసారి ఇక్కడ సాల్వింగ్ చేద్దాము. ఈ కెపాసిటీ ఇక్కడ ప్లేస్ చేసేసాము, మైనస్ ప్లస్ కనెక్షన్ ఉండేటట్టు. సో ఇక్కడ మనకు కరెక్ట్గా కూడా అకామిడేట్ అయింది, ప్లేస్ కూడా ఉంది. ఎందుకంటే మనకు ఈ కేసింగ్ ఇంత దాకా కవర్ అవుతుంది. సో ఈ గ్యాప్ కూడా ఉంది కాబట్టి మనకేమి ఇబ్బంది లేదు. అది కూడా ఈ హైట్ లోపలే ఉంది కాబట్టి సెట్ అవుతుంది. యాక్చువల్గా ఈ కెపాసిటర్ ఇంత హైట్లో ఉంటుంది, కానీ ఇది లో లెవెల్లోనే ఉంది కాబట్టి సెట్ అయిపోతుంది. ఇప్పుడు మనం ఒకసారి పవర్ ఇచ్చి చెక్ చేద్దాము. దీనికి 2 స్క్రూలు వస్తాయి ఇక్కడ బోర్డు. ఈ బోర్డులోనే ఇక్కడ మనకు ప్రాసెసర్ నుంచి కంట్రోల్ సర్క్యూట్కి ఒక 4 వైర్లు ఇక్కడ పిన్ కూడా ఇచ్చారు. ఈ పిన్ దేనికి అంటే ఇక్కడ కింద రిమోట్ సెన్సార్కి ఒక ఎల్ఈడి లైట్ నైట్ ల్యాంప్గా వాడుకోవడానికి. ఈ రెండిటికి ఇక్కడ కనెక్షను ఆ 4 పిన్స్, అది కూడా మనం ఏం రిమూవ్ చేయలేదు. ఈ బోర్డు ఇక్కడ జస్ట్ ఒకసారి స్క్రూస్ ఉన్నాయి, ఆ స్క్రూస్ ఫిక్స్ చేసేసి ఒకసారి చెక్ చేద్దాము కదలకుండా. ఇక్కడ కాయిల్ కనెక్షన్ కూడా ఇవ్వాలి. మనం ఆల్రెడీ ఇక్కడ నోట్ చేసాము, ఇక్కడ 1 అని రాసాము. ఆ నెంబర్ ప్రకారం అక్కడ కనెక్ట్ చేసామంటే సరిపోతుంది. ఈ సెంటర్ పిన్కి నెంబర్ ఏమీ నోట్ చేయలేదు. ఇక్కడ ఈ వైర్ ఇస్తే సరిపోతుంది. ఈ లాస్ట్లో 3 అని ఇక్కడ నోట్ చేసాము. ఇక్కడ 3 అనేసి కూడా ఈ వైర్కి నోట్ చేస్తున్నాము. ఇది ఇక్కడ ప్లేస్ చేస్తే సరిపోతుంది. ఇది బాగా టైట్ చేయాలి, ఎందుకంటే డీసీతో కొంచెం కరెంట్ రేటింగ్ కూడా ఎక్కువ ఉంటుంది ఆపరేట్ అయ్యేటప్పుడు, కాబట్టి టైట్గా కనెక్ట్ చేయాల్సి ఉంటుంది. ఇప్పుడు ఈ 2 వైర్లకి మనం ఒకసారి ఏసీ పవర్ ఇచ్చి ఒకసారి చెక్ చేద్దాము. ఒక పవర్ కార్డు తగిలించుకొని బిఎల్డిసి ఫ్యాన్లకి కరెంటు బాగా క్వాలిటీగా ఉంటేనే ఇవి లైఫ్ వస్తాయి. ఇందులో ఫ్యాన్లు అనేది ఎక్కువగా రోజంతా ఆల్మోస్ట్ ఆపరేట్ అవుతూనే ఉంటుంది, దానివల్ల ఫెయిల్యూర్ రేట్ కూడా ఎక్కువ. నార్మల్ ఫ్యాన్స్ అయితే ఒక కెపాసిటీ ఉంటుంది, అది పోతుంది, మార్చుకుంటాము. కానీ దీనిలో ఆ విధంగా కాదు. అది నార్మల్ ఫ్యాన్కి, ఈ ఫ్యాన్కి, నార్మల్ ఫ్యాన్ అంటే ఇండక్షన్ ఫ్యాన్ అంటాము, దానిలో ఒక కెపాసిటర్ మాత్రం ఉంటుంది, అది పోతే మార్చేస్తే అది ఎవరైనా మార్చొచ్చు, రెడీ అయిపోతుంది. ఇప్పుడు ఒకసారి పవర్ ఇచ్చి ఆన్ చేసి చూద్దాము. సో రన్ అవుతుంది. ఇక్కడ ఒక ఎల్ఈడి లైట్ కూడా పెట్టారు దీనికి. ఇది రన్ అయ్యేది ఇటువైపు బాగా చూడొచ్చు మనం. అయితే స్మూత్గా ఉంది, హెవీగా ఉంది. మిగతా ఫ్యాన్స్తో కంపేర్ చేస్తే ఈజ్ ఎ వర్త్ బయింగ్. కాకపోతే ఆ బోర్డు పోయినప్పుడు కొంచెం ఇబ్బంది అవుతుంది. బోర్డు పోయినంత వరకు ఇది గొప్పదే. ఆఫ్ చేసేసాము. సో ఈ బిఎల్డిసిలో హెవీగా ఉండే ఫ్యాన్ నేను ఇది చూడడం ఇది ఒకటే. యాటంబర్గ్లో అన్ని ప్లాస్టిక్ ఇచ్చాడు, లోపల మాత్రము ఆ కోర్ కూడా చిన్న కోర్, ఇంత పెద్ద కోర్ కూడా రాదు. ఒకసారి మళ్ళీ అన్ని
బిగించుకొని అసెంబుల్ చేసుకుంటూ వెళ్తాము. ఇంక ఈ బోర్డు అవన్నీ కరెక్ట్గా సెట్ చేసేసాం కాబట్టి ఇది పర్ఫెక్ట్ అయింది. యాక్చువల్గా ఈ కెపాసిటర్లు ఏమవుతుందంటే డీసీని స్మూత్ చేయడానికి వచ్చే కెపాసిటర్స్ ఇవి లేని దానివల్ల పర్ఫెక్ట్గా డీసీ రాని దాని మూలన ఈ ప్రాసెసర్ బోర్డు పనిచేయక అది ఫెయిల్ అయింది. ఇక్కడ మనం ఒకసారి వోల్టేజ్ చెక్ చేద్దాం. మనం బోర్డులో ఎంత వస్తుంది. ఆ కెపాసిటర్ దగ్గర వోల్టేజ్ చూసాము 23 వోల్ట్స్, అంటే దాదాపు 24 వోల్ట్స్ ఉంది. 23.7 అంటే 24 వోల్ట్స్ ఇది ఆపరేటింగ్ వోల్టేజ్ ఈ కాయిల్కి. అంటే డీసీతో పనిచేస్తుంది, ఎందుకంటే డీసీ మోటరే కాబట్టి. రివర్స్ చేసామంటే పొలారిటీ మారుతుంది. సో ఇది కలెక్టివ్ పొలారిటీ కాబట్టి డీసీ వోల్టేజ్ మనకి ఇక్కడ వస్తుంది. దీనిలో ఒక సన్ వైర్ ఇన్సర్ట్ చేసి ఈ వైర్కి దీన్ని బౌండ్ చేసి దీన్ని లాక్కుంటే సరిపోతుంది, ఈజీగా వచ్చేస్తుంది. ఇంక ఈ కవర్ని ప్రెస్ చేసేయచ్చు. అంటే కాకపోతే ఇది కొంచెం హార్డ్గా ఉంటుంది. ఇక్కడ ఈ సీటింగు మనకు దీనికి బేరింగ్కి సీటింగ్ ఉంది కాబట్టి ఇది కొంచెం హార్డ్గా ప్రెస్ చేయాల్సి ఉంటుంది, జాగ్రత్తగా బ్రేక్ అవ్వకుండా. ఎందుకంటే ఈ డైకాస్ట్ ఒక గట్టిగా ఆపరేట్ చేసా కూడా బ్రేక్ అయిపోతాయి. దీనికి స్క్రూలు వస్తాయి, ఆ స్క్రూలు కూడా ఇక్కడ వేసుకున్నామంటే సరిపోతుంది. ఈ కేసుని లైట్గా సెంటర్లో ఎక్కడైతే బేరింగ్ వస్తుందో అక్కడ నెమ్మదిగా ట్యాప్ చేస్తుంటే దిగుతుంది ఆటోమేటిక్గా. అయితే స్లోగా చేయాలి వర్క్, డ్యామేజ్ అవ్వకుండా కావాలంటే. ఇక్కడ ఈ స్క్రూలు కూడా వస్తాయి. స్క్రూలు ఇంకా అందలేదు, స్క్రూలు అందేదాకా తీసుకెళ్ళి మళ్ళీ అక్కడ స్క్రూలు వేసామంటే ఆటోమేటిక్గా దిగేస్తుంది. ఆ స్క్రూలు కూడా పొజిషన్కి పెట్టేసాము. ఇప్పుడు దీన్ని జస్ట్ ఇట్లా ఒక సపోర్ట్ పెట్టామంటే అన్ని పక్కల ఈక్వల్గా సో ఆల్మోస్ట్ దగ్గరకు వచ్చేసింది, ఇంకా కొద్దిగా రావాల్సి ఉంది. ఈ స్క్రూలు కూడా ఒక టైట్ చేసుకుంటూ వెళ్ళామంటే కూడా ఆ బ్యాలెన్స్ కవర్ అయిపోతుంది. అయితే స్క్రూలు ఒకే విధంగా ఈక్వల్గా టైట్ చేస్తూ వెళ్ళాలి. కాబట్టి కొట్టకుండానే ఇమర్జ్ చేయొచ్చు. ఫస్ట్ స్క్రూస్ ఆ లెవెల్ రీచ్ అయ్యేదాకా ట్యాప్ చేయాల్సి ఉంటుంది, మళ్ళీ ఇట్లే టైట్ చేస్తే సరిపోతుంది. సో ఇప్పుడు బాగా ఫుల్గా క్లోజ్ అయిపోయింది. సో ఇప్పుడు ఫ్రీగా తిరుగుతోంది. అంటే కరెక్ట్గా సీటింగ్ వచ్చిందంటే ఈ మార్ తిరగాలి. ఇక్కడ మళ్ళీ వైర్ని బయటికి తీసుకొని ఇక్కడ టెర్మినల్ వస్తుంది, దాన్ని బిగిస్తాము. ఈ వైర్ లోపలికి ఇన్సర్ట్ చేయాలంటే జస్ట్ దీన్ని ప్రెస్ చేసి లోపల పెట్టామంటే స్ప్రింగ్ యాక్షన్ పట్టుకునేస్తుంది. ఇటువైపు పవర్ కార్డు కనెక్ట్ చేసి ఒకసారి మళ్ళీ చెక్ చేద్దాము.
సో ఆన్ అయిన దానికి ఇండికేషను, ఎల్ఈడి లైట్ ఆన్ ఆఫ్, రిమోట్ ద్వారా ఫ్యాన్ స్టార్ట్ నొక్కామంటే స్టార్ట్ అవుతుంది, ఆఫ్ అవుతుంది. దీనికి పైన ఒక టాప్లో కవర్ ఇచ్చారు, డస్ట్ కవరు, ప్రెస్సింగ్ టైపే. అది ప్రెస్ చేస్తే ఆ లైట్ కూడా మనకు దాని నుంచే వెలుగుతుంది. సో జస్ట్ ఊరికే నైట్లో మనం ఏముంది చూసుకో, నైట్ ల్యాంప్ లెక్కన పనిచేస్తుంది. ఇది రిమోట్ కూడా బాగా ఇచ్చారు. 2 hours, 6 hours, 4 hours, 8 hours టైమరు, ఎల్ఈడి, స్పీడు 6 కంట్రోల్ ఇచ్చారు. దీన్ని రివర్స్ మోడ్లో కూడా ఆపరేట్ చేయొచ్చు. అంటే ఒక్కోసారి కింద నుంచి మనం ఏసీ ఆపరేట్ చేసినప్పుడు సర్క్యులేట్ అవ్వాలంటే పైనుంచి కింద దాకా, ఈ రివర్స్ మోడ్లో ఆపరేట్ చేసినప్పుడు కింద గాలి ఎంత పైకి వెళ్ళి పైనుంచి వేడి గాలి ఎంత కిందకు వచ్చి మొత్తం సర్క్యులేట్ అయ్యి కూల్ అయ్యేదానికి అవకాశం ఉంటుంది. దానికోసం ఈ మోడ్ ఇస్తారు. దీన్ని ఇప్పుడు మనం పెట్టుకోవడం కొంచెం ఇబ్బందిగా ఉంది కాబట్టి దాన్ని ఎక్కడన్నా హ్యాంగ్ చేసేసి మనం ఒకసారి చెక్ చేద్దాము. స్టాప్ చేశాను, బాగా ఫ్రీగా తిరుగుతోంది. సో ఇది పర్ఫెక్ట్ అయింది. జనరల్గా అంత ఈజీగా ఈ బోర్డ్స్ రెడీ అవ్వదు, దీనిలో ఏదో కాస్త ఈజీగానే రెడీ అయింది. అది మన లక్. అయితే ఈ జూపిటర్ అనే కంపెనీది చాలా క్వాలిటీగా ఉంది. అయితే ఉన్నదాన్ని ఉన్నట్టుగా చెప్పాలి మనము. జనరల్గా BLDC ఫ్యాన్స్ని నేను సజెస్ట్ చేయను. కారణం ఏమంటే ఎక్స్పెన్సివే, ఇది కొంచెం ఫ్యాన్సీ మోడలు, లగ్జూరియస్ కూడా. కారణం ఏమంటే ప్రాబ్లం వచ్చినప్పుడు దొరక్కపోయింది అనుకోండి, దానిలో బోర్డు దొరక్కపోతే మొత్తం పక్కన పడేసి ఇంకోటి కొత్తది కొనుక్కోవాల్సి వస్తుంది, సర్వీసింగ్ ఫెసిలిటీ లేనప్పుడు. దానివల్ల ఈ ఫ్యాన్స్ సాధ్యమైనంత వరకు నేను సజెస్ట్ చేయను. కానీ కొంతమంది తప్పదు, కొనుక్కున్నారు, ఇంకా దాన్ని ఏదో ఒకటి చేసుకోవాలి కాబట్టి మనం దాని గురించి కూడా ఆలోచించాలి. దీనిలో ఒక ముఖ్యమైన అడ్వాంటేజ్ ఏమంటే లో పవర్ కన్జంప్షన్. ఇది చాలా తక్కువగా కన్జ్యూమ్ చేస్తుంది. నార్మల్ ఫ్యాన్స్ అయితే 70 watts కన్జ్యూమ్ చేస్తుంది. దీని మీద అయితే స్పెసిఫికేషన్ ఇవ్వలేదు. అరౌండ్ 50 watts, 40 watts కన్జంప్షన్ ఉంటుంది. ఇది 30 watts ఇచ్చారు దీని మీద పవర్